신발 신고 싶어서 지금 신었어요. 근데 걸으면 의자 걸어 걸어 걸어. 아이고. 할머니 그 쓰레퍼가 신고 싶어가지고 신었는데 걸을 때 딱 저기 안 되니까 지금. 신경질 나는 거야 지금. 할머니 신발 신었고. 옳지. 걷기는 걸었는데 딱딱 붙어버리니까. 지 맘대로 안 되니까. 옳지. 오이고 잘하네. 오이고 잘하네. 이제 계단도요. 지 혼자 걸어서 내려올라다가 떨어져 버렸어요. 오늘. 이제 미끄럼틀 안 타고. 근데 이제 신발도 할머니 신발 신고. 맘대로 안 된다고 지금. 스키를 타고 있어. 옳지. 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 아이고 잘하네. 아이고. 아이고. 쉽지는 않지만. 어. 걷네. 아이고. 아이고 잘 걷네. 아이고. 아이고. 그러다 또 넘어지려고. 아이고야. 큰일아버렸네. 아이고. 힘들어. 자. 계단도 올라가서. 아이고. 어. 계단도 올라가서. 어디. 내려와봐. 옳지. 이제 할머니 신발도 신어봤지. 넘어지려고 그러지. 계단도 배 타고 내려와야지. 니가 어떻게. 응. 그냥 내려오려고 하다가. 여기서 넘어졌나봐요. 그래서 막 울었어요. 오늘 아침에. 큰일 날려고 아주. 조그만게 아주 그냥. 이제 내려와봐. 여기까지 올라왔으니까. 아직. 미끄럼 타고 내려와. 내려와 내려와. 내려와. 여기. 미끄럼. 미끄럼. 배로. 배로. 옳지. 요렇게 요렇게 요렇게. 요렇게. 요렇게 내려와. 요렇게. 이제는 이렇게 안 내려오려고 그래. 내려봐. 오. 미끄럼 타고. 누나도 미끄럼 타네. 어. 누나 미끄럼 타고 내려와봐. 얘도 미끄럼 타고. 미끄럼 타고 내려와. 어. 어. 아니 그렇게 하면 머리 다치니까. 뒤로. 뒤로 해가지고. 미끄럼 미끄럼. 아니 미끄럼. 누나처럼. 누나 미끄럼 타고 배 타고. 배로. 얘도 요렇게. 어. 아니 그렇게 말고 요렇게. 배 타고. 배로. 옳지. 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 바로 그거야. 너는 그렇게 해야지. 누나보다 더 빨리 내려가. 우. 우. 어. 너는 그렇게 못해. 근데. 알았어. 아이고 재밌어. 아이고 재밌어. 이제 이렇게 타야 되는데 지가 걸어올라. 어. 또 올라가 봐. 아이고 재밌네. 또 올라가 봐. 이게 거의 마지막 미끄럼이었어요. 이제 제. 이제 앞으로 내려올라. 잘했어. 잘했어. 하이파이브. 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 딱 선배. 아 그 신발 신지 마. 그거는.